నాన్న, నువ్వెలా ఉన్నావు? నువ్వు ఈ లోకాన్ని వదిలి 14 సంవత్సరాలు అవుతుంది అంటే నమ్మబుద్ధి కావట్లేదు నాన్న. ఎవరైనా నాన్న అని వాళ్ళ నాన్నని పిలిస్తే మా నాన్న లేడే అన్న బాధ నాకు కలుగుతుంది నాన్న. నేను బాధపడే క్షణాలలో నువ్వు ఇచ్చే ధైర్యాన్ని మిస్ అవుతున్నాను నాన్న. చిన్నప్పటి నుంచి పెళ్ళి అయ్యే వరకు ఎంతో గారాబంగా పెంచావు నాన్న. ఆ గారాబాన్ని మిస్ అవుతున్నాను నాన్న. నువ్వు నా జీవితాంతం ఉండవు అని కలలో కూడా అనుకోలేదు. నా దురదృష్టం చూసి ఏడుస్తున్నాను నాన్న. నువ్వు లేని ఈ లోకాన్ని ఊహించుకోలేకపోతున్నాను నాన్న. ఆడపిల్లను అయినా సరే మగవాడిలా పెంచుతా నా బిడ్డని అని నువ్వు చుట్టాలకి చెప్పే మాటలు గుర్తుకొస్తున్నాయి నాన్న. నువ్వు లేకుంటే వచ్చే కన్నీళ్ళు మాత్రమే కనిపిస్తున్నాయి. కానీ దానికి కారణమైన బాధ, ఆ బాధకు కారణమైన నిన్ను బ్రతికించి తీసుకొని రాలేకపోతారా అని ఆలోచించి పిచ్చిగా ఆలోచిస్తున్నాను నాన్న. నిజంగా నువ్వు ఉండి ఉంటే ఈ బిడ్డ మనసు ఎవరు కూడా ముక్కలు చేసే అవకాశం ఎవ్వరికి దొరకకుండా చేసేవాడివి నాన్న. నేను ఏడుస్తుంటే నీకు ఇష్టం ఉండదు కదా నాన్న. ప్లీజ్, ఇప్పుడు ఏడుస్తున్నా, నా కోసం తిరిగిరా నాన్న. నువ్వు లేని ఈ జీవితం శూన్యంగా ఉంది నాన్న. అందరికీ దొరికిన నాన్న ప్రేమ నాకెందుకు దూరమైంది నాన్న? నువ్వు అంటావు కదా, బీ స్ట్రాంగ్ ఆల్వేస్ అని. నేను ఏడ్చినా సరే, కష్టాలు వచ్చినప్పుడు నీ మాటలు నన్ను మళ్ళీ స్ట్రాంగ్ అయ్యేలా చేస్తున్నాయి నాన్న. నీ ప్రేమను ఎవ్వరి కూడా పరిపూర్ణం చేయలేరు. నీ స్థానం ఎప్పటికీ నీదే నాన్న. అమ్మ అంటుంది నాన్న, నన్ను ఇంకెన్ని సంవత్సరాలు ఏడుస్తావు అని. నాన్న కోసం ఎలా చెప్పాలి నాన్న వాళ్ళకి? నీ కోసం ఎన్ని సంవత్సరాలు ఏడ్చినా సరే కరగని కన్నీళ్ళు, తరగని బాధ నా మనసులో ఉంది అని. మేమందరం ఉన్నాం కదా అని ఎంత ధైర్యం ఇచ్చినా సరే నీ స్థానం ఎవ్వరు కూడా పూర్తి చేయలేరని ఎలా చెప్పాలి నాన్న వాళ్ళకి? నన్ను వదిలి ఒక్కరోజు కూడా ఉండలేని నువ్వు ఇన్ని సంవత్సరాల నుండి ఎలా ఉంటున్నావు నాన్న? సారీ నాన్న, ఇందులో నీ తప్పేం లేదు. ఇది దేవుడి ఆజ్ఞ కదా. నిన్ను ఒక్కసారి గట్టిగా కౌగిలించుకొని నా బాధనంతా చెప్పుకోవాలని ఉంది నాన్న. నిన్ను మిస్ అయిన క్షణాలు ఎన్నో యుగాలై నన్ను తరుముతూ ఉంటే అలసిన నా మనస్సుతో రాసిన లేఖ నాన్న ఇది. ఒక్కొక్క క్షణం గుండెల్లో గుచ్చుకుంటూ ఉంటే అలుపెరుగని గుండె చప్పుడుతో నిన్ను చేరే దారి కోసం ఎదురు చూస్తున్నాను నాన్న. మిస్ యూ నాన్న. ఐ మిస్ యూ ఎవ్రీ సెకండ్ దట్ మెల్ట్ మీ ఇన్నర్లీ వెరీ సాడ్ టు మై హార్ట్.